ค่ะ ในช่วงรวมใจไทยหนึ่งเดียวมื้อนี้ พาคุณผู้ชมมาติดตามเรื่องของสถานการณ์ชายแดนไทยกัมพูชานะคะ จะพาไปเบิ่งไปติดตามผลการประชุมคณะกรรมการชายแดนทั่วไปไทยกัมพูชานะคะ หรือว่า GBC เมื่อวานนี้ 27 ธันวาคม 2568 ที่ผ่านมานั่นเองค่ะ โดยภาพรวมการประชุม GBC นะคะ ไทยและก็กัมพูชาตกลงที่จะหยุดยิงทันที ตั้งแต่เวลาเที่ยงของวันที่ 27 ธันวาคม เพื่อที่จะมุ่งลดความตึงเครียดตามแนวชายแดน และก็ฟื้นฟูความปลอดภัยของพลเรือน และก็ใช้กลไกอาเซียนร่วมตรวจสอบ นอกจากนี้ก็ยังมีประเด็นที่น่าสนใจ นั่นก็คือ การหยุดยิงทันที ครอบคลุมเรื่องของอาวุธทุกประเภท ห้ามโจมตีทั้งเป้าหมายทหาร และก็พลเรือน ห้ามรุกคืบหรือว่าเคลื่อนกำลังพล ให้คงกำลังทหารตามที่มีอยู่ บ่มีการเสริมกำลังหรือว่าเคลื่อนย้ายเพิ่มเติม รวมทั้งการลาดตระเวนไปยังพื้นที่ของอีกฝ่าย ซึ่งข้อตกลงนี้ก็บ่ได้กระทบกับการกำหนดเขตแดน และก็จะส่งเรื่องนี้ให้คณะกรรมการเขตแดนร่วมสำรวจปักปันเขตแดน โดยได้คำนึงถึงความปลอดภัยจากทุ่นระเบิด นอกจากนี้ก็มีการเปิดทางให้ทางพลเรือนกลับบ้าน และก็เข้ามาทำมาหากินได้ตามปกติอย่างปลอดภัย และก็มีศักดิ์ศรี ห้ามการยั่วยุทางทหาร รวมทั้งการรุกล้ำน่านฟ้าดินแดน หรือว่าการสร้าง การเสริมโครงสร้างทางทหารนอกเหนือเขตของเจ้าของเอง และก็ย้ำบ่ให้ใช้กำลังพลต่อพลเรือน และก็งดเผยแพร่ข่าวปลอม หรือว่าข้อมูลบิดเบือน ร่วมมือในการที่จะเก็บกู้เรื่องของทุ่นระเบิด เพื่อมนุษยธรรมตามอนุสัญญาออตตาวา ผ่านกลไก JCTF นะคะ ร่วมกันปราบปรามอาชญากรรมข้ามชาติ อย่างเช่น แก๊งคอลเซ็นเตอร์ การค้ามนุษย์ และก็การหลอกลวงออนไลน์ หวังที่จะรักษาการหยุดยิงครบ 72 ชั่วโมง ไทยก็จะมีการส่งตัวทหารกัมพูชาทั้ง 18 นายกลับประเทศนั่นเองค่ะ